강원도 내 시군 가운데 삼척시의 고용률이 가장 낮은 것으로 나타났습니다. 통계청이 발표한 올해 상반기 지역별 고용조사 자료에 따르면 도내 시군별 고용률은 삼척시 55.8%, 춘천시 57.1%, 강릉시 58.4% 순으로 낮고, 인재군 69%, 화천군 68.5%, 횡성군 66.6% 순으로 높게 나타났습니다. 실업률은 원주시 4.3%, 동해시 3.6%, 삼척시 3.3% 순으로 높고, 태백시는 0.2%로 가장 낮게 나타났습니다.